హలో ఫ్రెండ్స్, నమస్తే. యూపీఐలో కీలక మార్పులు జూన్ 16 నుంచి అమలు. నేషనల్ పేమెంట్స్ కార్పొరేషన్ ఆఫ్ ఇండియా ఎన్పిసిఐ యూనిఫైడ్ పేమెంట్స్ ఇంటర్ఫేస్ అంటే యూపీఐలో కీలక మార్పులు చేయనున్నట్లు వెల్లడించింది. యూజర్ల అనుభవాన్ని మెరుగుపరచడానికి అప్డేట్ చేయనున్నట్లు ఇది 2025 జూన్ 16 నుంచి అమల్లోకి రానున్నట్లు ప్రకటించింది. యూపీఐ వినియోగదారులు లావాదేవీలు చేయడానికి కనీసం 30 సెకండ్ల సమయం కేటాయించాల్సి ఉంది. ఈ సమయాన్ని తగ్గించడానికి ఎన్పిసిఐ చర్యలు తీసుకుంటుంది. ఇది అమల్లోకి వచ్చిన తర్వాత ట్రాన్సాక్షన్స్ మరింత సులభతరం అవుతుంది. లావాదేవీలు, డెబిట్, క్రెడిట్ సేవల కోసం యూజర్ ఇప్పుడు 30 సెకండ్ల సమయం వెచ్చించాల్సి ఉంది. దీన్ని 15 సెకండ్లు పరిమితం చేస్తున్నారు. లావాదేవీ స్థితిని తనిఖీ చేసే సమయాన్ని 30 సెకండ్ల నుంచి 10 సెకండ్లు పరిమితం చేస్తున్నారు. లావాదేవీలు చేయడానికి సంబంధించిన టైం తగ్గితే యూజర్ల సమయం కూడా ఆదా అవుతుంది. కాబట్టి జూన్ 16 నుంచి ఈ సేవలు అయితే అందుబాటులోకి రానున్నాయి.